މި ވާހަކަތައް މިއަދު އެމްޑީޕީ ހަނދާނެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ މި ގައުމުގެ ހާލަތު ހުރި ގޮތް ކިޔާދޭން. ކުޑަކުދިންނަށްވެސް އޮރިޔާން ފިލްމު ބެލޭ. ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވިއިރު، ދިވެހިރާއްޖޭގަ ދިވެހިންނަށްވުރެން ބިދޭސީން ނުގަވާއިދުން އުޅޭލެއް ގިނަ ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު. ދިވެހިރާއްޖޭގަ ވޭޕު ހައްދުން ނެއްޓި ހުރިހާ އެންމެން މަސްތުވާތަކެތީގެ ފްލޭވަރު ވޭޕަށް އަޅައިގެން ބޮމުން ގެންދަނީ. އާސަންދަ އެންސްޕާގެ 89% ހޭދަވެފަ އޮތީ ދުންފަތުން ޖެހޭ ބަލިތަކުން ހޭދަކޮށްކޮށް، ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވިއިރު. މަސްވެރިންނަށް 1 ބިލިއަނެއްހާ ރުފިޔާ ނުދީ ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު. ކުރަން ފަށާފައި މަސައްކަތްވިއްޔާ ނުކޮށް ހުރީ ހުސްވެފަ ރައީސް މުއިއްޒު، ހުއްޓިފަ ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު. ދަނޑެއް އަޅަން ފަށާފިއްޔާ އެއް ބުރި އަޅާފަ އޮތީ ރައީސް މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު. އެހެންވީމާ އަޅުގަނޑުމެންނަށް ޖެހުނީ މި ގައުމު ހަމަމަގަށް އަޅުވަން.